มิงลาวันยีกูมีอารมณ์ไม่มิงลาวันยีกูมีเอาดีนี่ที่บอดทั้งเนี่ยลาอูเนี่ยบอดนะกูน่าไปหมาป่วยดิตัวโตเร็วใช้แซมมี่เนี่ยเราจะตุ้ยมีอะไรบ้างนะตุ้ยมีเนี่ยอะไรไม่รู้ตุ้ยมีอะไรสุดละอุ้มมาจงทั้งกูนั่นเนี่ยทั้งนั่งไงเจ้าเร็วดอกนั่นเนี่ยพิโอมานะทั้งนั่งไงนี่เนี่ยกระโดดดูได้เจ้าลูกกาวตัวว่าเจ้าลูกกาวนะลูกหมาอาปีได้รวมเนี้ยเลยบ่นะกูน่าไปบ่นะไอ้เนี้ยรู้เรามาเข้ากูอาปีได้รวมเนี้ยแล้วบ่นะเสียเสียมาตะทีบ่นะซาเลยกูซาดิอาปีตัวนั่งไงอัมมาดิลูจีเลยอ่ะซาอาปีแล้วบ่นะแต่เจ้ามือตัวเย่เจ้าลูกกาเจ้าลูกกาลูดีบ่นะจนรู้จะช้านั่งไงดิถ้าบ่นะอู้ว่าเป็นนั่งไงว่านั่นนั่งตัวรู้ปะกันหรอตาในเราจนรู้ตุ้ยเนี้ยแล้วบ่นะไปรู้ตาในเลสุดหรอกันหรอตัวรู้ปัมมาก็ดีงวยจี้ยายโยบ่นะแต่แกนี้ปัญญายายโยเปียวแม่สุยปั้นปูหมู่อ่ะก้าวในตัวจําบ่รู้กระบามาแต่ช้าနိုင်ငံนี่เราซอกจี้อ่ะบ่นะเจ็บบ่รู้จริงที่နိုင်ငံที่อยู่ละเวยอ่ะแหละบ่นะภูมิมาเลเซียอินโดอาเซียนบ่ฮู้บ่นะเนาะอนาคตไต้บักกาลูนี่เราละเวยอ่ะในฐานะคู่ก็ยောက်ไว้บ่นะเนี่ยมาจี้อ่ะอัศไปบ่นะประมาณနိုင်ငံอัศไปก็เวลาได้ดีอ่ะนี่กูเปียวแม่สุยดีอ่ะแจ็ดดิตัวโตเลี้ยงอาท่าได้ปุ๊บจามิวบ่นะอาท่าอาจ่าได้ปุ๊บจามิวนี่ผิดหลายบ่ที่สุดดาก็หนีปัญญาได้ใส่บ่นะหนีปัญญาปั้บไปปั้บหมู่ฤเนี่ยบ่นะตรุว่าเลุลุยาได้နိုင်ငံไอ้จีเกเนี่ยซาบ่นะที่เปล่าไปสุยตะยวินไว้นี่ရှိတယ်บ่นะตะยวินไว้นี่ရှိတယ်แต่ประมาณสนิทตะนิงกูนี่บ่นะสนิทตะนิงกูนี่ไปเลุลุยาจะจันได้ยักกะตรุเฉิงตัดหมัดอ่ะบ่นะเฉิงตัดหมัดอ่ะเปาะเฉิงตัดหมัดดิมาเฉิงตัดหมัดนาบีเน่บ่ล่ะสนิทน่ะตะนิงก็หน่วยตะเกลุป่วยจี้ป่วยกาวนี่จ้ะรอตะชาแยกนี่ตะโตอ่ะบะรู้ပြောมั้ยสวยตะชาแยกนี่มายะล่ะบ่ล่ะตะชาแยกตะโตน้าแหลมูเนี่ยหลอกดาเลยสิล่ะบ่นะตะเกตะเยวไวจี้นี่บ่นะไวจี้นี่ก็တော့บัตตาเนี่ยฉีบิแล้วกะซานี่แหละป่วยบ่นะนาบีတော့กูนอกไปก็တော့ดีลาโอနိုင်ငံอ่ะบ่าบ่นะลาโอနိုင်ငံก็แจ็ดนี่บ่าดีไทยနိုင်ငံบ่าลาပြီးတော့โอลาเปียงใส่ยะแหละเปียงป่วยบ่นะနှစ်နိုင်ငံเฉิงป่วยဆိုတဲ့အနေထားမျိုးบ่นะဒါကတော့တကယ်ကိုကောင်းမွန်တဲ့ပွဲလေးပေါ့နော်အရာကိုကြည့်တင်တယ်ဒီနှစ်မှာလည်းဖြစ်ဖို့ရှိတယ်ပြီးခဲ့တဲ့ဒီလာမယ့်နှစ်မှာလည်းဖြစ်ဖို့ရှိတယ်ပေါ့နော်ပြီးခဲ့တဲ့တုန်းကလည်းပွဲလေးဖြစ်သွားတာတွေ့ရတာပေါ့နော်ဒါကတော့တော်တော်လေးကောင်းတယ်လာဘက်ကလည်းရှော့တော့လို့မရဘူးသူကမွေးအားနဲ့ပေါ့နော်ပစံအားအကုန်လုံးကောင်းတယ်ကြက်ကားလည်းတအားကောင်းတယ်ဒါကြောင့်မို့လို့ဒီနိုင်ငံအထူးကိုစိန်ခေါ်ပြီးတော့လာရဲတာပေါ့နော်တုံတုံတော့မရဘူးဒါပေမဲ့မျိုးတွေကတော့ဗာမျိုးရှိမယ်ပေါ့လားထိုင်းမျိုးရှိမယ်ပမာမျိုးရှိမယ်တို့ဟာဒီတိုင်းမမွေးကြတော့ဘူးဝိုင်းဘတ်အတူရှိပေါ့လားဒါတွေပဲတို့ကမွေးကြတယ်ဒါတွေကတော့ပြိုင်ဆိုင်မှုကောင်းတော့ပေါ့လားမျိုးရိုးအနေနဲ့ကလည်းကြည့်ရပုံကလာဦးကမျိုးရိုးကလည်းဒီထိုင်းဘက်ကနေဝယ်သွားတဲ့မျိုးရိုးနဲ့ပဲပေါ့လားပြန်ပြီးတော့ပွဲပြန်ချိန်တာပေါ့လားအဲ့ဒါကတော့ကြက်ရဲ့မျိုးရိုးကိုကြတော့တတိကြပြန်လိုက်လို့ရတာပေါ့လားဒီနေ့မှဒီမှာပွဲဖြစ်ဖို့ရှိတာပေါ့လားတို့ချိန်ထားတဲ့ပဲနေဖြစ်မယ်ဆိုတာကျွန်တော်ခောက်ပြောမယ်ဒါကတော့အရန်ကိုကောင်းမွန်တဲ့ပွဲမျိုးပေါ့နှစ်ဖက်ပြိတ္တတ်ဒီအားပေးမှုလည်းရတယ်ပေါ့နော်နောက်ပြီးတော့ကျက်လောကအတက်လည်းတော်တော်လေးကိုကောင်းတယ်ပေါ့နော်ဒါပေမဲ့လည်းဒီဗမာနိုင်ငံဘက်ကလည်းဒီတိုင်းထိလာပြီးတော့ဝိုင်းစင်းကြီးလည်းရတယ်ပေါ့နော်ဘာဖြစ်လို့ကိုကျက်ကိုကိုကောင်းမွန်တဲ့တကယ်ယုံကြည်တယ်ဆိုရင်ပေါ့နော်ပွဲစင်းလို့ဘာလို့ပြုလုပ်လို့ရတာပေါ့နော်ကျက်ကတော့အမမျိုးရိုးကတော့ဗမာပြည်ဗမာမျိုးရိုးပဲပေါ့နော်ဒါပေမဲ့လည်းဗမာမျိုးဆက်ကကွာသွားဘယ်လိုကွာဆိုတော့ဗမာဗီယက်နမ်ဗမာထိုင်ဝမ်ပေါ့နော်ဗမာဂျပန်ဗမာဘရာဇီးကိုအဲ့လိုမျိုးဘရာဇီးပေါ့နော်ဆိုတော့ကျက်ကတော့မျိုးဆက်တာကွာသွားဒါပေမဲ့သွေးကတော့ဗမာသွေးကိုတဲတာတော့ဗမာကျက်ရဲ့သွေးကိုတဲပြီးတော့လည်းတို့ဆက်မျိုးဆက်တဲ့ပုံမှာကွဲပြားခြားနားသွားတာပေါ့နော်ဒါကတော့တယောက်တယောက်ရဲ့ပြောမယ်ဆိုကြိုက်တယ်တချို့ကဗလာဇီးကိုကြိုက်တယ်တချို့ကတော့ထိုင်ဝမ်ကိုတဘောကြတယ်ထိုင်ဝမ်ကျတော့ဝိုင်းဘတ်အနေနဲ့သူတို့တဘောကြတယ်နောက်ပြီးတော့ဒီတောင်တောင်ဆိုလဲဒီဗီယက်နမ်လည်းမဆိုးဘူးဟောနော်ဗီယက်နမ်လည်းကောင်းမွန်တဲ့ပမာဏနဲ့ပြောမှဆိုရင်ကြက်ကောင်းများတဲ့နေရာမှာတော့ထိုင်ဝမ်များမယ်ဗီယက်နမ်များမော်နော်ကျန်တဲ့ကောင်တွေလည်းရှိပါတယ်ဟောနော်ဒါပေမဲ့အများဆုံးတွေ့နေရတော့ဗီယက်နမ်နဲ့ထိုင်ဝမ်နဲ့ဟိုပမာဏနဲ့ဖောက်လိုက်ရင်ကြက်ကောင်းတွေထွက်လာတာပေါ့နော်ဒါကတော့အရန်ကိုကောင်းမွန်တဲ့ညီပညာတွေပေါ့နော်ညီကိုတို့လည်းပမာပြည့်ကညီကိုတို့လည်းပြုလုပ်လို့ရရင်ပြုလုပ်လို့ရတယ်ပေါ့နော်ဒါပေမဲ့ညီကိုတို့ကလူအတိုင်းတာကတော့ပမာရဲ့တွေးို့တော့ပူများလိုက်ပဲပမာကျက်ရဲ့တွေးို့ပူများပြီးတော့ဒီဗီယက်နမ်တို့ထိုင်ဝမ်တို့ကတော့အနည်းဆုံးကတော့30
เราเท่ไหนดาก็เราเจอกันงี้ทูสเปเชียยากนะมันนะคัดดอกคัดเด็ดดาไปไหมเราเห็นเนาะยากนะมันนะแต่แกรู้กูว่ามาเล่าจีนผู้สูงเนาะลุงยาพี่เราบิดาหาเดี๋ยวมีอุปยันอยู่รู้ยากนะมันนะน่าอุดรนี่สนิทนั่นแหละจังรู้ตัวสีชินะมันนะเจริญกว่าดาก็เราบีรู้เลี้ยวแต่แกรู้จังเนาะสมดีจีนยี่กูเองส่วนนี้เราวันเชียบีมันนะปฏิสุรจังเนาะยี่สิ่งก็เราดีประมาณปียี่เจ้าก้าวดีท่าเอาเงินซื้อชิ้นเนี่ยเพราะนั้นด่ากันแล้วซื้อเงินมาหมดนะปัจจุบันรู้สึกว่าประมาณเจ้าก้าวเนี่ยอดีตแต่งตาคู่ที่ยาวสุดนี่เพราะนั้นเจ้าเนี่ยดีกูมีคนเนี่ยเลยเพราะนั้นเจ้ากูมีคนเนี่ยเลยรู้เลยเจ้ามวยเลยรู้เลยเจ้าซื้อยาวเนี่ยรู้เลยเพราะนั้นสบายเลยอ่ะสักจะรู้อายังกูจูท้ากูพิลามหมดนะด่ากันแล้วกูลงดาวเช่าจูปีเดียวนะจูปีเดียวมาพี่เราตัวจับบอลูถ้าก็จะโน้ตยี่จับบอลนะถ้าก็เราจะตีอู้ตียาวเลยเนี่ยเราลุ้มยาวอารมณ์สุบบางยิ่งยิ่งยนในตะเกียบกูนี่สนิทมาในวายนี่ส่วนยังจะโน้ตประมาณในงานนี้บ้างมันก้าวบอลนะประมาณในงานบีมบัตท้ายลาอูบอลนะขนาดนี้เลยจะโน้ตโอ้ยดิเชิงลุยยาเลยเชิงลุยยาบอลนะแต่ในตรงนั้นจูซานเลยบอลนะแต่ในตรงนั้นจูซานเลยมิวเลยตาอูจะโน้ตอู้นั่งไปมามิวเลยยิ่งโน้ตลุ้มยาวบอลนะเบี้ยวตัวข้าเลยตาอายุเต็มเงาดอกบ่นะกูใจเดียตาอาวุดมาเบี้ยวตัวข้าสุดยีโน่เต้บิดอเลี้ยเต็มท่าไหนบ่นะกูน่าไปนะสนิทจ้าเนี่ยติชาลีเลี้ยท่าแบบบิ้วลงเลยเดี๋ยวบ่นะจีโน่ที่อยากเข้าวันเจ็ดดีมีกูรู้สิยาวเองอันนี้ซูนอเบี้ยวไปสุดเองไปอะไรจีเท่ากูเรียนแต่เนี่ยต้องจำเบี้ยวตัวคู่ที่ดอกจีโน่จูจานเลยบ่นะน่าบิดอจีโน่อะไรจะยิงกูเลยบ่นะอาบีได้ยิงกูเลยเลยจีโน่อะไรอัฐูไปอาปีเดะดีประมาณเย่จันโอรุมุ้ยนี่เดะมุ้ยมุ้ยจันโอรุวันนาชินีตัวกูปูบิโรกูเก้าโมเมะนี่เดะบ่นะน้องอารอตันไนซานอ่ะโลเป็นนี่เดะบ่นะจากาโดนี่เป็นยาตายไม่พิพิบ่นะดีมุ้ยมุ้ยเดะไปไม่พิจันโอรุสันนิจานเนี่ยเต็มว่าไปบุชิบาร์เลยว่านี่กูรู้สาวจีบีบ้าจากาโดนี่เป็นยาเดียวจันโอรุดีลามะประมาณเต็มว่าไปไม่ดีนี่อารอบีนันเออประมาณเนี่ยประมาณเนี่ยเอ้ยสอรี่ประมาณแบบนี้แหละดีท้ายเนี่ยเราเนี่ยป่วยเลี้ยวเหรอจ้ะเนาะน่ารักขาดติ้งซ่าไปแบบดูในนะช่วงในสุดาวะนะทีนี้อ่ะเหรอวิดีโอเลี้ยวจะเล่าในยานาคุณจิบัตจ้ะเนาะประมาณในแกงวะนะยามาในแกงเนี่ยเป็นเนียมสูงประมาณปีวะนะยามาในแกงเจ็ดเจ็ดโลเก้าตัวตัดสีชินดาก็เหรออัปมาไปวะนะถ้าจ้ะเนาะใส่ยังมาวะนะถ้าก็เราช่วยดีเพียงยี่สิบอะเราพิมพ์พิมพ์ไม่ได้ไม่เจอเราดูอารมณ์ยืนยันในตัวไม่สูงนะตอนนี้มันหกชนิดรู้เท่าก้อนมูลในนี้อะคุยยามสูงจะยงจีบาเลยปะนะจะเราได้จู้จานนี่เจ็บปะกูรู้อาเป็นมือตัวทุบไปจีดูติดชีบาเลยมีกลาบะ